一年之計在於春，立春係一個關鍵嘅轉折點。由立春起呢，我哋嘅陽氣呢就慢慢升起啦，就好似一棵小草咁樣，我哋要好好咁樣呵護佢。今日燕姐同大家整理咗6款由立春到遇水靚嘅湯水搭配。第一個百合無花果瘦肉湯，百合10克，無花果10克，金麥蓮5克，麥冬10克，雪梨乾10克，再加一塊陳皮落去。第二款五子毛桃茯苓雞湯，五子毛桃20克，慈實10克，茯苓卷2條，淮山15克，蓮子10克，加2粒椰棗落去。第三個黃芪麥冬陳皮水，黃芪10克，茯苓卷2條，蘋果乾10克，野孩子嘅山楂8克，麥冬10克，加一塊陳皮落去，最後再加2粒椰棗。第四個靈芝玉竹豬骨湯，葱杉靈芝15克，石斛15克，無花果10克，麥冬10克，玉竹10克，最後落5克嘅杞子落去。第五個北芪黨參紅棗茶，北芪10克，黨參15克，花旗參10克，麥冬10克，5、6粒去核嘅紅棗，杞子5克後下。最後一款啦，川芎天麻魚頭湯，天麻15克，黨參15克，川芎10克，白芷10克，玉竹10克，麥冬10克，5、6個紅棗要去核。呢幾款應季嘅湯水，大家安排煲起嚟啦，唔好偷懶啊！